వెళ్ళి ఇంట్లో మాట్లాడితేనే అవుతుందా ఈ అలవాటు లేదు ఇదిగో నేను అలవాటు కావాలను మనలా వెళ్ళిపోతాను ఇంకెప్పుడు రావడం మనలా అయితే క్లోజ్ మామూలు లాస్ట్ 19 వెళ్తానా డబ్బులు కడతారు 19 తిరుపతి వెళ్తాను డబ్బులు చెప్పినప్పటికీ నీకు నువ్వు చెప్పిస్తున్నావు ఇవి అడిగి ఒక్కలే తగలేదు ఒక్కలే చేయలేదు ఇది మొత్తం మీద రాలినాడు చూసుకోవాలంటే నాకు పర్ఫెక్ట్గా ఉండండి మీకు పర్ఫెక్ట్గా అన్నీ అడగండి